မင်္ဂလာခင်ဗျာကျွန်တော်ရော်နေမှာဒီကနေ့မှာတင်ဆက်ပေးချင်တာကတော့ဦးဇာကနာရဲ့ဟောပြောပွဲတစ်ခုမှာသူစစ်တပ်ကအာဏာသိမ်းမှာကိုကြိုသိနေတဲ့အကြောင်းကိုဒီလိုမျိုးပြောပြခဲ့ပါတယ်ဒါနဲ့ပတ်သက်ပြီးတော့လည်းပြည်သက်တွေအားလုံးကတကယ်အာဏာသိမ်းသွားတဲ့အခါမှာအန်အော်ခဲ့ရပါတယ်မေးရမှာပဲလေကျွန်တော်တမ်းပြီမှာဒီမိုကရေစီရလို့ပြုပြင်ပြောင်းလဲနေပါပြီဆိုတာတနေရာပဲရှိတယ်အဲ့ဒါဒေါ်အောင်ဆန်းစုကြည် channel မှာဟုတ်တယ်ไอ้ยุชินเมนดาเมนตมี่นี่แหละตะอုံอုံถ่าอ่ะนะเว้ยโหอสูรโดนี่แหละตะอုံอုံถ่าอ่ะนี่ล่ะเว้ยแชมเปี้ยนยกตาเนี่ยดีเซ็ตดิฉุดดอดาเว้ยฉันเนี่ยมาတော့อเป้เว้ยเอ๊ะจนเราတို့จี้จี้เนี่ยตรุก็ร้องจောက်ล่ะบาระตรุก็แหละจนเราก็ပြောบาระเค้าเนี่ยแหละตลอดจောက်တယ်လူเว้ยแหละဟုတ်ပါတယ်จောက်ပါတယ်บาลุเลยဆိုတော့မတတ်နိုင်ဘူးကျွန်တော်ပြောခြင်းเนี่ยจองเนี่ยဒီလိုပါဒါยีเสียอ่ะဖြစ်နေတာပြောပြီးမြင်ကျွန်တော်တို့အတိုင်းပြည်တစ်ခုကိုရှေ့သွားနေကြတာဗျကျွန်တော်တို့အတိုင်းပြည်နှစ်ပေါင်း20ကျော်23နှစ်ကျော်ခုမဆလာခေတ်ကစတင်နှစ်ပေါင်း50လောက်ကျွန်တော်တို့အကြီးအကျယ်ပြဿနာပေါင်း16000ဒုက္ခပေါင်းများစွာနဲ့ကျွန်တော်တို့အတိုင်းပြည်ဖြစ်လာခဲ့ပြီးသားဟာနောက်တစ်ခါအမောင်တွေကိုကျွန်တော်တို့ပြန်ဆွဲခေါ်သင့်သလားဆိုတာကျွန်တော်စဉ်းစားသင့်ဆုံးချက်ပါအဲ့ဒါလို့ဆိုရင်တစ်ဖက်ကကျွန်တော်တို့နဲ့စကားပြောနေရပြီးကျွန်တော်တို့နဲ့ရင်ဆိုင်နေရတဲ့သူတွေဟာစစ်သားတွေဆိုတော့မမေ့သင့်ဘူးကျွန်တော်လင်းချိန်တိုင်ဖန်ခံခဲ့ရပါတယ်17နှစ်ကျော်ကျွန်တော်ရဲ့အကောင်းဆုံးအသက်တွေကိုထောင်ထဲမှာဖြုံးခဲ့ရပါတယ်ကျွန်တော်တငယ်ချင်းတွေဖြစ်တဲ့မင်းကိုနိုင်တို့နှစ်20ကျော်ထောင်ထဲမှာအချိန်တွေဖြုံးခဲ့ကြရတယ်အခုရှေ့ကျွန်တော်တို့အလုပ်လုပ်ရမယ့်အချိန်ဖြစ်သွားပြီအခုလိုအချိန်ခါမျိုးမှာတစ်ဖက်ကပြန်စဉ်းစားကြည့်တော့ဟင်ခေတ်အဆက်ဆက်ဒီကောင်တွေကိုငါတို့ကမော်တော်ကားတွေထုတ်ပေးတယ်လီဖုန်းတွေထုတ်ပေးမြေခွက်တွေထုတ်ပေးထားတဲ့အဆိုတော်တွေရုပ်ရှင်မင်းသားတွေအခုဘလို့ဖြစ်ပြီးအဲ့ဒီနာရောက်သွားတာလေကျွန်တော်တို့သူတို့နေရာကနေစဉ်းစားကြည့်စီချင်ပါတယ်သူတို့ကလည်းဒီလိုစဉ်းစားလာအောင်ဟိုတုန်းကတော့နိုင်ငံတော်ကားမှမရရရင်ကိုကိုကိုတတ်ချင်လောက်အောင်သေချင်လောက်အောင်ဖြစ်နေတဲ့ရုပ်ရှင်သမားတွေနိုင်ငံတော်ကငါတို့ကိုမခေါ်ဘူးလို့ကြပါအောင်ကျွန်မပါပြစီတခန်းဖြစ်ဖြစ်နှခန်းဖြစ်ဖြစ်တတပါပြစီတခန်းဖြစ်ဖြစ်နှခန်းဖြစ်ဖြစ်အဲ့ဒီလူတွေအကုန်လုံးကအနိနာအကုန်ရောက်ကုန်တယ်။ဒါကျွန်တော်ပြောတာရှင်းရှင်းလေးတစ်ဖက်ကလူကဘယ်လိုစဉ်းစားလာမလဲဒီလူကြီးလား။ဒီလူကြီးလား။ဒီလူအတွေးကိုသူတို့ကိုဘာဖြစ်လို့ပေးချင်တာလဲ။အဆူတော်တွေရောအရင်တော့ဆိုရင်အဲ့ဆယ်ကြီးပြီးပြီဆယ်ကြီးပြီးပြီဆိုတက်ကချင်တဲ့အဆူတော်တွေအများကြီးပဲ။အခုကျမှမြစ်ဆုံဆယ်ကျမှလာပြီးရောရောချတော့တာသူတို့က။ဗမာပြည်ကတရားတိုင်းပေါ်မှာသူတို့တက်တက်ခုန်ကတာမနေဘူးဆယ်တခုဆောက်ပြီးလို့မှအဲ့ဒါတယိုးမကန်ရသေးဘူးသူတို့တက်ကပြီးပြီအဲ့ဒီလူလုတ်ခဲ့တုန်းကလုတ်ခဲ့ကြတယ်အပြစ်မပြောပါဘူးကျွန်တော်ကဒါပေမဲ့ခုလေအဲ့ဒါလောက်မျက်စိနောက်အောင်တော့မလုတ်ကြပါနဲ့ဟုတ်ပြီတက်တက်တစ်ချက်ကျွန်တော်ထပ်ပြောပြစီအစိုးရနဲ့ပတ်သက်ခဲ့တဲ့စီးပွားရေးသမားတွေကြီးပါမယ်ကျွန်တော်တိုင်ပြည်မှာစီးပွားရေးပညာရှင်စီးပွားရေးနားလေတဲ့လူတယောက်မှမရှိပါဘူးမရှိလို့လေအခုဒုက္ခရောက်နေတာပါအဲ့တော့ကျွန်တော်တို့တိုင်းပြည်ထဲမှာရှိနေတဲ့ပြဿနာဒီဖြောင်းဒါလေးတော့လှုပ်လို့ကောင်းတယ်ကွာစော်လိုက်ဗလားအေးခုတ်လိုက်ခုတ်လိုက်ခုတ်လိုက်ဟိုကလေးတော့တူးတူးလိုက်ကွာတူးပလိုက်ဒီလိုနဲ့ပတ်စံချမ်းသာလာတာလေစီးပွားရေးကိုစနစ်တကျလေ့လာပြီးစီးပွားရေးကိုတက်ကြွပြီးနားလည်ပြီးစီးပွားရှာခဲ့ပြီးတိုင်းသူပြည်သားအလုတ်ရအောင်လုပ်ခဲ့ကြတဲ့သူတွေမဟုတ်ပါဘူးအဲ့ဒီလူတွေအားလုံးကလေအခုတော့88တွန်းကလည်းကျွန်တော်ပါတယ်ဗျဘယ်တော့ကလည်းကျွန်တော်ပါတယ်ခဲ့ဗျာဟောကုန်ပါကုန်မြန်ပြီဗျအခုထောင်ထွက်ဆိုတဲ့လူတွေကလည်းပါဘယ်ထောင်ကဘလို့ထွက်လာမှန်းတော့မသိဘူးအဲ့ဒါလေးလည်းဖြစ်ကုန်ပြီဆိုတော့ကျွန်တော်တို့တွေ့နေရတဲ့အစိုးရကမနစ်တနေ့ကမှမွေးလာတဲ့အစိုးရလို့ပြောလို့ရတယ်အချိန်မရွေးပြဿနာတက်နိုင်တယ်မိနေကြမှာစိုးလို့လည်းကျွန်တော်ပြောခြင်းတယ်2008ဖွဲ့စည်းအုပ်ချုပ်ပုံအခြေခံဥပဒေဒီဘာမှမလို့ပဲအလိုအလျောက်စစ်တပ်ကအာဏာသိမ်းလို့ရတယ်တရားဝင်မိနေကြမှာစိုးလို့မျက်စိနောက်အောင်မလုပ်စီခြင်းဘူးကျွန်တော်တို့တိုင်းပြည်နောက်တစ်ခါထပ်ပြီးကျွန်တော်တို့အမောင်တွေကိုပြန်ဆွဲမသွားခြင်းဘူးကျွန်တော်တို့တိုင်းပြည်ကျွန်တော်တို့ရဲ့နောက်ထပ်လာမယ့်မျိုးဆက်တွေကျွန်တော်ကဒီနေ့တည်သွားပြဿနာမရှိဘူးအသက်50ကျော်နေပြီတည်လို့ရတယ်10နှစ်12နှစ်20 25နှစ်ကလေးတွေနောက်တစ်ခါတိုင်းပြည်အပြင်ဘက်ကိုထွက်ပြီးဒုက္ခရောက်ရမယ့်ဘဝမျိုးတွေကျွန်တော်တို့မမြင်ချင်တော့ဘူးဒီတော့သူတို့ကိုပိုင်ပင်လျင်ကျွန်တော်တို့ကခင်ဗျားတို့နောက်ပြန်မလှည့်နေတော့ခင်ဗျားတို့နောက်ပြန်မလှည့်နေတော့လို့ဖြစ်အောင်
จันโอรุกูไรเงาตุรุกูวูมิโรโตเนียเลยจีนีวะดาวจันโอแมนได้เชียบยาชุดดีกิซาร์เรมามโหกูบาลุไลเมฮันยาลุไลเมบดูว่ารอบ้าเบน่าบิโอนิราเลยจันโอมีอาเบน่าบิโอนิจาราเลตดุยจันโอรุยังกูมายินไซเนียเลยเชียบยากูจันโอพิโอพิอาประเทศจีนที่มีอุตสาหกรรมเล็กๆมาพิโอกันในมาเรกเนี่ยสำหรับเรื่องเส้นเป็นยังไงจังยาลีการ์โรกูจะขับเบียบีเมจจังยาลีการ์โรนอร์เวย์นายงาตองดูเนตมาญี่ปุ่นนี่เอาเยจังเมียพิบาร์เลยชัวมาพาดาจังเสียที่อยากพิเดพาดามาอันดาสุรินีดีที่อยากสิเดตัวญี่ปุ่นว่าที่เอาเนี่ยที่อยากเล่นชิจาร์เลยสิจีพิเศษงาที่อยากการสิเทอไลเดอค่ะน้องที่อยากการเล่ไลเดสิจัดจัดแท้มาจูรูมูทันบีแต่จะยาดูดูดูยาจาร์เลยสิจีปีโนชัวฮุบยานาจาร์เลยค่ะมาว่าดาริยาตัวญี่ปุ่นเฮ้ดีญี่ปุ่นฟ้าหนาเลยจ้าชูดูกูดูเนี่ยเอาสมองจีโน่เก่าเนี่ยดูสูจ้าเลยตู้เย่พากันควายล้นเนี่ยขามาเบสีเต็นเต็นใจยิ่งเขเรอะไรเบสีเอวญีกูเนี่ยนี่เนี่ยควายเวจูโบยาด้วยตายเป็นจ้าเลยเบสีโอนี่เนี่ยควายโวสุราแต่เกอร์มันรวยหนาวอะไรขาญีกูเนี่ยเขาเนี่ยใส่ตายเป็นจ้าแล้วกันงารัวพี่เอเบสีกูชัวมาลีแลนเต็นไลเมลีแลนเวมางารุนเนตเต็ดเบสีกูงารัวเลยเวมบีลีแลนสเวเมไอ้หนาวลีแลนเต็มไปยังว่าแรงเวองารุนญีกูอันนี้เนี่ยควายเวหิวชาเมลูแต่พอดูจ้าเลยอะไรหนาวพากันเยมวยเปียสีกูอาลงปองบีชัวมาลีแลนเป็นไรจ้าเลยพากันไปเปียสีเนี่ยเนี่ยเขาไปส่องช่วยนายที่เล่าหาอันนั้นรู้ใจเนี่ยเลยเปียสีเพี้ยนเลยชัวท้ายงานเลยที่นายโยมีบุเลยพาดูเลยสรอไอ้ชัวมานายสรอยชัวท้ายเลยที่นายที่เล่าเนี่ยกูไปมีบุเลยประจำเพี้ยนไอ้นายเลยจ้าละเลยค่ะชัวมาสิเลยไปส่องเต็นเต็นสิตุเลยก็นายกูรู้จริงจ้าเลยด้วยลีแลนสวยบุเปลี่ยนจ้าเลยทำไมแม่พาร์ทเนี่ยอันนั้นนี่ก็เนี่ยสิ่งเวียนสวยเลยค่ะตัวน้าวสบายใจจ้าเลยอากูรู้ตัวพาร์ทเลยตัวนี้อันนั้นตัวกูอุตส่าห์ไปเลยแม่ลูกสิทธิ์เธอเอาไม่เลยอันนั้นเลยตัวกูพาร์ทนี่เลี้ยงยาเลยแม่ลูกเอาไม่เลยไอ้ดูเอาไม่ได้จ้าเลยด้วยชินายูนี่ก็เนี่ยสิ่งลีแลนลูกสวยจ้ารอแล้วเว้ยสวยสวยเนี่ยเดียวเนี่ยเดียวจีเล่ปงอ่ะเต็มมาแล้วเลยนายเอ็ดดับบัวลีแลนเวียมาทุลันเสียที่เช่าแล้วอะไรค่ะกูรู้ตัวบาร์ดะก็ตุ้งยี่อันดาตุ้งอุซามะบีบาลาลูกตัวหัวหน้าเลยด้วยตอนนั้นต้องเสียจิตใจไปได้เลยยี่รู้ตัวอันดาเลยตุ้งกูบาร์ดะตุ้งพญาวาลาลูกตัวหัวหน้าลูกตอนนั้นต้องเสียจิตใจได้เลยอะไรค่ะบาร์ดะตุ้งยี่อันดาอาเจี๊ยสูบไม่บีตุ้งกูจีชามามาทารอบีมิงลาเดียบเจ็บบีลูกตัวหัวหน้าเลยถ้าจำบาร์ดะตอนนั้นลิเสียจิตใจไปบียี่โอมจีจอบไม่หนาลูกเอ็นได้เลยอะไรค่ะลีลังก้ามีหัวชีเน็ตอะไรตัวติดตัวเลยพี่เลสีเลี้ยงคนนั้นที่คุณเลี้ยงไว้จานนี้อะไรยี่ดอกเดียวตัวอันดากะตัวการลีเซ่ปีไหนงาเล่ปีไหนนี่ละเว้ยสุดเลยสิท่าละเลยตัวสยองมาเนี่ยลูสเวงงาเล่ลูสเวงไหนนาเป็นรถด้วยบีทายาท่าบีรอพาราลูเว้ยทาราลีเซ่ที่เจ็บปีไหนเด้อกูพาราตัวเช็ดตัวเลยยี่อุเล่สิหน้าตัวเลยถ้าจำพาราทารางาเซ่ที่เจ็บปีไหนอันดากูพาราตัวลูบงเลมาเช็คไว้เลยรถเทน่าเลยงาเช็คไว้เราไม่ขานายมึงงาได้ปีไหนนาไปลูกวิมีปีทอนางาเสียทีถ้าจะบีปีเลยไอ้ที่ขากูรู้ตัวพาราอายาไปยาจีบีกายนี่รับตอนพิจารงาทอนาแต่ยาปีไม่กว่าป้าพิจิตรเลยถ้าเรามาเก่าเห็นยี่กูเจนตีกันเช่นจ้าสุสุเรคลิโอบาเทปีไรไม่กว่าลูกเบี้ยวปีเบี้ยวสุสุเนี่ยลีลาเวียนี่ทักเขเรอีกแบบบุยิงกูนิโอเจมีสะจุดแต่นี่แหละพาราทางกูดูเดียวจุดเดียวเหรอเลยอันดาก็ชอบไปไล่บาบีเขมยาเบทีนายจีก็ทรมานเตียนชูบาร์โรลาบิโอเรปาราดิสก้าหัวจ่าไล่เด็กขามาวันเมียวันตาพี่ยามเอซาวันเนตรุยพี่นาเรนายูดรีมิอาโรนี่เราตุยมีหนาวกว่าคนเนี่ยไล่มีเรปาราฮามีเสจูโกเลตเซนบีบีอายุบีมีหมอเดพมีเจ้าของโกเลกันท้าบีบีท้าวิแม่มีหมอยุติยามเด็กในที่เวเนงี้นี่เลยที่เชียงใหม่ว่าตาเรียลีแลนบัวยันอีทวันหลังจากนี้นี่อันดาเล่ป่าลาเลยอันดาพาราอมีเนี่ยถ้าอยู่แม่กูพาราเอ๋สิมาที่รูปเปลี่ยนนี่เราเราไม่ติดเช้านายอยู่ขมย่าอยากตลบวันตาวันเรียบยาลอันดาแลนบีเปียวไหลเลยปีรอเห็นเด็กงานรอขมย่าหนีอันดาฮะกูสกาวมีเวมจ้าน้าท้าวจะเดือดตัวบาเบกูรออันดาขมย่าหนีเมาตัวอุบอบยาลุสูไหลเลยเอเองานเล่ไม่เอ๋ดำมันนี่เราเราไม่มาไหลปีรอเปียวไปพาราไม่หมดจะไหลเลยถ้าอยู่แม่ตุยมีสิมีนาเรียมันตามไม่ยาเพี้ยนเลยอะไรเช่นกันเลยสามีชิชิเก่งเก่งสินาเกจาเลยนี่กูเนี่ยฮะพี่ชิเซงอ่ะพากันเนี่ยดูอุ้มกุ้ยเต็มไปเนี่ยนี่ไทยเนี่ยนี่อ่ะพี่เด็กเองโอเชื่ออุดมไม่ได้จารอง
มาจากเขามาเป็นยี่อันดาอยู่ก็เลยทำตัวอย่างตัวมีเนี่ยเล็ดทัดเลยพี่อาชกูจะมาเล็ดทัดไปจีบานในเรื่องใช่ไหมยี่อันดากูพาเราเลยมาเผยผู้พาเราเลยมาเล่าอะไรขานี่สามีนี่คนเดียวกันแต่สิ่งเปลี่ยนรูปผิดตัวจ้าเลยอีน้องจ้าเลยปัจจุบันเนี่ยมายี่อันดามาแต่เขาเทตาสีเลยน้าตีตัวเลยตีเล็บบางอะไรน้าโอเอ็มยับเพชรชีไทมาหน้าชีจ้าเลยมันเล่นเนี่ยกันชีไทมาชีเล็กกับเป็นน้าตีนี่เลยพาลูกตีเราประตูมาเลยมีอะไรมั้งไอ้หนูตีเนี่ยนี่สามีแกซื้อหมูหมาจ้าเลยไอ้นางมาเราจะมาซื้อทุกคืนทุกคืนมวยลาเรด้วยอันท้ายชิสุเมสุยสิริฮะเรามาปานาจ้าเลยเราส่งทุกเช่นตีลืมเยาว่าขณะยาลาการอเนี่ยเพื่อเวเนี่ยสาวหน้าญาติญาติมาเกาหลีเต็งก็มีหลังยาจ้าบีชิสุเมสุก็มีเรื่องป่าบาร์ร่าเลยอันท้ายตุ๊ดแต่มาเราสู้ยาเรดูขามีมาจงเก็บมีหลังรูปยสิริท่าส่งมาตัวจ้าเลยมีเพื่อนสาวหน้าบีไปรู้เราหน้าเลี้ยสุราเลยไปถือมันเบียวไหนมั้งอันท้ายก็เจ้าของยูทายดูชิมาบอเบียร์ลูกเบียร์เลยไอ้ลูกเบียร์บีอันนาตเนี่ยเราหูเลยตัวลูซี่เนี่ยดูเว็บเพียบีลูกเขยมาเลยใส่มาปาร์เราอีอันดาเรียบีสี่มีหลังบีนับตัวนี้มากูปาร์ฮะอันดาเอ็งอุลาเลยไอ้อีกอันดาเลี้ยงเนี่ยกันอีท่าบีเมียปาร์ลูกพูดลาเลยอากูเลยสิงสิงจีเนี่ยปาร์ฮะยูเตียดอพามันเบียร์ไหนมันขนาดนี่บีมาอันดาเมนเดียวข้าอย่างนี้วิงามิงอากูเชนอุลาเกล่ะเจ้าขมยากูรากูมันรู้จิมูขมยาจุบออกมาเก่าจังแล้วจุบมาซีเย่ดีบ่าวเนี่ยจุบผ่านตาจุบลูกสาวไหนมาดีเลยอันดาเมย์ง่าบอกเทมานี่บีง่าใส่เทมาร์หรอกขมยาเปลี่ยนยาจุบขมยาอากูยิมดูจิมเปลี่ยนส่วนเปลี่ยนจ้าจันเดียนเฮาสโนตุก้าอยากกงจ้าเลยไหมพาร่าเลยนับจวนตัวบีเจ้ารอยแต่เนี่ยนายอยู่มินดูจิงง่าเปลี่ยนปีว่าเมกวาลูกเยอะเลยว่าส่วนตัวบีอาลูกอันดาเงาเลยเนี่ยอากูพาร่ามาตัวเช่นตัวเช่นเนี่ยถ้าตัวเกเรไอ้ที่เด็กเตรียมมาไอ้ยี่น้องอ่ะเตรียมมาเนี่ยกูพาไอ้เสียหาพยองตัวบีนี่ดูข้างยามเรียนรู้จ้าเลยขานี่สาบียี่ปอมาเลยสิ่งก้าวเหวี่ยงอะไรจะไม่ปีเดียวที่เอาเทสิเป็นมันแก่เลยถ้าไม่แม่มาหน้าเรียรอนเนเน่เจนี่ดีเลยถ้าช่างพาราหาพยองสกุลช่างหัวตัวบีทีนี้อันนี้สาบีที่พี่รอมาหน้าอุชาบารอไม่พยองสุดท้ายเตสาพิชาเลยถ้าไม่เตสาแต่จะไหนบุญยารอเขยังแก่เลยอันนั้นเองไอ้นี่กูขณะขณะเชิงกันแค่เลยเชิงกันยังตามมาเก่าไอ้เนี่ยกูเห็นบีอันนั้นเองด้วยเช่นสิ่งเดียวเชียถ้าไม่แม่ไอ้เช่นนี้ที่ไม่อยากเข้าอันนั้นเองไอ้เนี่ยถ้าสิ่งที่อยากทุเลาเราไม่ยังไอ้ที่สิ่งนี้ตัวไม่ยังตัวมันลาลุเสียแต่ด้วยพาร่ากูไอ้กูเปลี่ยนเปลี่ยนบีเลยลาได้เลยขาดลิจารุเลยอันนั้นเองไอ้มาไอ้เดี๋ยวเรียกลิจาว่าเรลี่สมิเปลี่ยนเลยลาได้เลยขาดตีจ้ารอเลยอันดาทิ้งคว้นในมาเรลี่สวีเปียนเล่นแล้วเดย์ฟิลูเนเวปาร์ทายมาหน้าฮะอันดาเนสเซตเวบูด้วยหลังคีมาอันน่าเชื่อเช่นเดียร์เลยแต่ยัดดอกสาวยาดีจะเนี่ยกันด้วยอู้วูนี่จะเนี่ยมาปาร์ทาพยาชกูจางหมดตัวเลยไอ้เนี่ยมาเวอันดาเลยพยาชกูจางมายาวเนี่ยนี่เลยปาร์ทาฮะตุนีอันดาหูมีเนี่ยอันดาเอ็มยันนาพยอดดอกนี่เลยกูว่าเนี่ยจงดีนี่เลยพูดถ่ายโอ้ซาเรียเลยทุกยี่กูติมยาเซงอ่ะพอเด็กอินยี่พี่เด็กทำไมแม่คุณรอเข้าหน่วยบีอพาร์ทที่พลับยี่เนี่ยพี่เนี่ยอาลองสุดดาวนี่จ้าเลยเชียงมายี่อันดาพงยูจีเนี่ยพาราโรยูจีเนี่ยจีเนี่ยเนี่ยตุนี่อ่ะขัดแทนเนี่ยรู้มาหรือเปล่าลองติมวยเรียดูตาพี่เด็กหรือตุเทน่าเลยดูรูปแบบเยอะเฉยๆก็สาเกจ้าบุเลยก็รีบว่าเลยตุเตยยี่เนี่ยเปลี่ยนเปลี่ยนอะไรตุนี่ดูเขาเลยพี่เดชราเลยตุ้ดที่ยาลาเลยไอ้ขามาพาดาพลูเวพี่เปียพี่ลอยาพี่เสียร้องงานยีเนงาเต้นเต้นยำยำนี่ร้องเมย์ลูกพยามาเตสานพี่เปียเนี่ยไอ้ลูกเตสานพี่ไรด้านเนี่ยทับยายเนี่ยเทพาดาอาเตลาเลยเช็ดเช็ดเมย์ตุ้ดนี่น้าวตัวปีไทยเจนซิกจีเป่าลาเลยทับไปเมย์ตุ้ดนี่อ่ะตุ้ดมอมจีเลยด้วยตาสีสีเนี่ยตุ้ดลูกพี่เนี่ยเปียเนี่ยแต่ขาพยามาพี่สุดดังปีจานลูกพยามาสกุลจาวเนี่ยทับลาเลยขาอันท้ายไม่มาหาอันดาเนี่ยเป็นเช่นเสบีทุลาเรด้วยดาสีสีนี่ตลบเช็บยันเนี่ยปาราหาอันดาเอ็มยาโกอันดาเอ็มยามันมติอยู่ถ้าจำปาราหาอันดาโกอันดาเอ็มมาเบตวาดด้วยบีเจียจีจังเปียวเมลุส่งเพียงไรเดงั้นอีจะยาวเด็กขากูฮะยี่อันดาเอ็มตัวเรอันดาเอ็มจะข่าวว่ากูยาวเด็กขาจะเดินบีอีเนี่ยสกับเปียวในรายกูน่าใส่ทำนี่เลยสกับเรามาตุจังเนี่ยปาร์เรตุเนี่ยเมลีปาร์เรสกับเปียวในเรือว่าอันท้ายไม่มาผิดเลยอันท้ายไม่มากันตู้เล็กที่มันเนี่ยพยายามจะกู้เจ้าหัวหน้าเลยเช่นเจ้าหัวตู้ด้วยนี่เลยลูกเทน่าเว่ลูกเบียวเลยถ้าเจ้าด้วยเนี่ยเราไม่มาว่าตู้กู้โจทย์ตู้ด้วยเราเดินลูกบ้า
ตู้จังงาตีบาร์เลยลูกอันดาอับยามโยเร่ให้หน้าตันติดตัวเลยใช่เราเนี่ยเฉียงพี่เป๋แม่น้าทองดีเลยพาได้นับพึ่งมาช่วยที่ช่วยบอกดีจ้าละเลยอันดาเนี่ยไม่มาหาไอ้เนี่ยมาแล้วพี่อุดลงเนี่ยลูกเชื่อมเลยมีวัวเรามาเลยเทมเปิลได้มีเหล่านี้เลยด้วยเพียวเพียวมีนี่เลยตะขาตะขากระเลงหัวแตงจ้าอะไรไอ้ขาอันดาก็แค่เลวนี่เลยขณะจ่าว่าอันดาเนี่ยไม่ยากสักหาสาบยันเนี่ยอันดาเช่นกูตุกูจุลาตีแต่เดลูบาลุเช่นอาตาพยอนีระแต่เคสรัวชนนุนีกูหาเตียวจังเตียวตุยนีชาลาเบมเฮาลังจะมาตีบาเรเช่นลุพยอเรที่จังพยอเซมันเนเช่นมาชาจังพยอเซมันลุพยอเรขณะจ่าว่าอันดาเองเปลี่ยนกูแค่ไม่เปลี่ยนเนี่ยไอ้ขาพาราฮาเองอ่ะผีจังเลยตัวกูเห็นบีปงเนี่ยอันดาเช่นอยู่บุไอ้ผีจังเนี่ยกูไม่เห็นละเลยพาราตุปงเนี่ยสาวท้องงานนี่อันดาวก้าวเงียบอันใดกูมาอู้นี่อ่ะเวลาเอ็งยิ่งสุดหูโตเอ็งยิ่งสุดซะเสียเอ็งยิ่งวัดทารียี่กูติมีจ้าเซ็งอ่ะตัวรู้หาเสียเอ็งยิ่งเลยกูเพราะมาหมอบุ้งตาตาไม่เลยกูมาเตียมวยพิเศษพี่ปีบุยติงท่าไม่หลุดครีท่าแกจับบุเลยคุณรออันใดฮะที่เสียเอ็งยิ่งวัดนี่ที่เอ็งยิ่งห้าวเลยห้าวร้ายพายาเลยเล็บลาบพี่นี่ท่าจับอันใดท้าใจนายกูฮะวัดสุดเนี่ยทุกสีท่าตัวปงพี่นี่เลยที่ใครมาปงเอาจีชูนี่เลยพาได้เอ็นยี่เอ็ดวิ่งอ่ะช่วยนายจีเอ็ดสัตว์ฮะแต่เช็คเช็คมีนี่แหละอันดาก็เทนซีรีทาร์เรปเปกูตัวอะไรเด้ถ้าพี่แม่เทนซีรีก็มีอยู่ที่เบเน่เทนซีบอกนี่ก็มีบีก้าวเงินก็โมจินี่เลยก้าวเงินมาเลยเจริยะทุนเล่นดักบ้านนี่จ้าเลยอันดาเป็นแต่เช็คชูบีพยาพยาหลุดอะไรเด้พาราตุ๊ดเต็มอ่ะตุ๊ดยี่สิยาพยาตัดดังก็เพดอขามาไม่ไหนเนาะพาราฮาปูนี่ยานี่นั่นถ้าแม่อยู่เลยถ้าแม่อันดาก็ช่างโซนี่แหละด้วยสีตาชิดนี่ทะลุพี่เบียร์อยู่อันดาก็เช่นจะไปกูไปบีเบียร์ถั่วตัวเบียร์เนี่ยพาราเอพี่อ่ะปกติการถั่วตัวเรื่อยๆมาพี่ไม่ต้องยาดีเลยอากายแข็งดีฮะพาราเอเมียนาวไต่ขัดตัวจ่าเลยพาราเซมเนี่ยหลักมาตรงมาลุยี่มามีดด้วยนี่ทะลุฉันนี่เลยเกยวิตาตรงเจ็ดลาออกมาแช่มือส่วนพาราตุปงนี่เลยนี่ยามาพลาวจ่าจ่าฉันนี่แม่สระมาตีไหนเนาะไอ้นาพาดาฮะป้องเอาเนี่ยนี่ถั่วละเลยไอ้เนี่ยก็มาเว้นวันละอ๋องตีเย่พอเนี่ยเราเลยตุกุตุกปิดเดนนี่เลยแต่ข้าอาจารย์ทุบเปลี่ยนเนี่ยอาจารย์ย่าเปลี่ยนเราเลยพาดาพี่สาวก็เปลี่ยนเว้นพี่สิบันตุกุเลยอ่ะมีด้วยเนี่ยไงวิชูเลยไอ้นาก็เตียสิเป็นนี่เลยทุบดูตะช่างก็กลับไปพี่สาวน้ำมาสิเลยก้าวยุติงกุเทกุเป็นตัวเลยก้าวยุติงกุมามีแค่เนี่ยมีป่วยอ๋องไปมีด้วยกูมีกูสิเลยมีด้วยยานี่จะเส้นกัดยาซีปีนี่เลยทุบดำมามีนี่ไรเด็กค่ะมีเลนหลายมีดวงเงี้ยเลี้ยงเนี่ยพาดาหันนายมาเช็คเสียเช็คกูชาร์ร์ด้วยเลยไอ้เช็คกันมีเองเช็คเด็กเช็คผิดเด็กไอ้เช็คมาพาดาหันตู้เย่สวยนายอยู่เช็คบีมีหมกมีเกาอยู่ติงกุเทกันนี่ถอยเข็มเลยตู้ยี่ลูกเจเน่สวยนายอยู่ตู้เปลี่ยนไปไล่มีตู้ใส่แทมาได้ไม่ติดแต่ตายายาต่อเลยสิแต่ตายายาล้นเนี่ยเดี๋ยวพาดาเอ็มเปียมากรีตุงเงี้ยรีลูเบเนี่ยเพื่อนอยู่มามิวดูคงบอกบีตัวเลยถ้าเป็นแม่นับต้นนี่มันเนี่ยมาหรอกที่เกาหลีติงก็ยากมีหลังยาจ้าตัวเลยสุดเลยแต่เห็นสู้พาราจ้าเลยยาเลยและขณะเราพารานายกูเช่นนี้เส้นตุกไก่เนี่ยมีเท่ากันมีวานด้วยบีอันนี้มีวานนี่ติงก็กูมีสวยเราเนี่ยเปิดไหมแต่เห็นสู้จ้าเลยกับพาราอันติดตัวบีสิ่งเย่สิ่งเย่เลยเนี่ยลงเองเนี่ยอันนี้เราไม่ถอดออกเองเนี่ยอันมีพี่อาสาวเพื่อนพี่ตาพันเลยยันนี่จะมาพาราเองก็ถอดเถอะก้าวเงี้ยมาหน้ามิงอะไรทิ้งทิ้งตาเนี่ยพาราหาก้าวยุติเองก็มีหลังยาวกว่าตัวปีมีหลังคนเดียวกูดูสว่างชาวเฟรดค่ะยุบยับเส้นยับเส้นนี่แหละช่วยเขาอยู่ด้วยเลยช่วยนายยารอดทำไว้จันโนราไว้ที่ข้ามาพาราหาสิ่งสูงเพียงไรเดียวอันนายเองเนี่ยกูเห็นปีพิจารณาจังสงโอสายเลี้ยงเส้นยาเลยปีเลี้ยงปีเลี้ยงจังหวะเลี้ยงเลยอันนี้ข้ามายากับประตูลาบีพาลูกเดินสระก็อันดาก็ตีเนี่ยพี่ตาพี่เดินอันดาเย่ไอ้นี่เช่นพี่จ่าเล็กเลี้ยไอ้นี่ยากะพาดาเกาหลีติงกับเธอเห็นตัวร่าก็มีเนี่ยสระจังอันดาก็พยอบยาบีบีไอ้ที่ข้าพาดาเย่ไอ้นี่เช่นนี้อะไรนับถึงเนี่ยมาพาดาเย่พี่อุ้มทุลุช้าช้าพี่นี่เลยสระก็อันดาก็พยอบยาจ่าเลยแต่ยังลงหาพาดาเนี่ยอันดาลุมาตื่นจ่าร่าก็ตีบีพี่เดินด้วยตุลุมยินดามีจ้าทำยากะตีเพื่อกาซะสัญญาอย่าชีเลยก็ตระเห็นไปจ่าเลยอย่าชีเลยก็เลยยืออยู่สงสารจ่าเลยว่าท่านเลยตระเห็นกูรู้ว่าปีไหนมาเลยถ้าเป็นแม่ยุ่งเจ็บมือเสียเลยค่ะแต่ตีชี้ชี้เมียเมียไม่ทันไหนจ่าวถ้าจะเอามือกูไปไหนยาเลยไอ้ข้าสามีพาราฮะยี่สิบตัวเจริญเนี่ยมันตัวไหนมูชี้ก็แทบปูบีแค่ตัวยาชาเลยก็ยุ่งเจ็บกูพารามีชูเลยลูกอันดาเทนเลยถ้าเป็นแม่สู้ๆจะนอนมาบิวมีหลังมีนับตัวนี้ยังไหนมา
อกูบารามันนาเบียบีไอเนโกวินาเรคากาเบบาราชูเรโลอันดากะสวยมาไลเตอริคาบาราใส่ญูงเหนีเรปงนองดายะเนเรปงนี่โกอันดาเมียเรด้วยผิดเตตุอปอดลောက်ตองซูยะลาโลตรีดอบีใส่แลอนาจีนาเนตะคาไอนี้จินเนเยสกาเรียแลชิเนเรด้วยကက်တီချီချီမြင့်မြင့်မရှိပေမဲ့ဘာသာရှုတယ်လို့ပဲစိတ်ထဲကယူဆထားတယ်။အမှုစစ်နေစဉ်မှာညီအန်တာနဲ့အကူဘာသာတို့ဟာတရက်ခွဲမှာညနေချင်းဆိုင်တွေ့နေကြရတယ်။ဘာသာဟာဝကောင်းဆလနဲ့ဖြစ်ပြီးအန်တာကအဟောင်းအဆုံနဲ့ဖြစ်တယ်။ရုံခန်းတဲကိုဝင်လာတဲ့အခါအကူဘာသာဟာညီအန်တာကိုကြည့်တယ်။အဲ့ဒီအကြည့်ကြောင့်သူ့အကူဟာသူ့ကိုတောင်းပန်ဝင်ချနေတယ်လို့အန်တာရဲ့စိတ်မှာအထင်ရောက်တယ်။ဒါကြောင့်ယုံမင်းကမင်းအကူရှုတယ်ထင်သလားလို့မေးတဲ့အခါအန်တာကမထင်ပါဘူးလို့ပြပြတတ်တာဖြေလိုက်တယ်။အဲ့ဒီအခါနေစပြီးညီအန်တာဟာစိတ်မချမ်းမသာဖြစ်လို့အရက်ကိုအလွန်ကျွံတောက်စားပြူတယ်။ချော့တော့လို့လည်းမရအောင်တနေ့တစ်ခြားစိုးတဲ့ဆိုးလာတယ်။ဒါပေမဲ့ညီအန်တာတက်ပို့ပြီးစိတ်မချမ်းမသာဖြစ်ရတဲ့သူကတော့အကူပါတာပဲ။အရက်မတောက်ပေမဲ့ဘာသာဟာမစားနိုင်မတောက်နိုင်မအိပ်နိုင်။တမိုင်းမှတွေဖြစ်ပြီးတနေ့တစ်ခြားပိန်လိန်လာခဲ့တယ်။အိမ်နာနေချင်းတွေကတော့သူ့ရုပ်ကိုမမမီတော့လာအောင်ကျုံလီလာတယ်။တညက်နေနေဝင်ကြီးတရောချိန်မှာတော့မျိုးသမီးတယောက်ဟာဘာသာရဲ့အိမ်ကိုလာပြီးဘာသာကိုခေါ်တယ်။ဘာသာကဒီမိမကိုမှတ်မိတယ်။အန်တာရဲ့မယားပဲ။သူဘာလို့လာခေါ်တာလဲဆိုတာလည်းရိပ်မိတဲ့အတွက်ဘာသာရဲ့မျက်နှာသွေးမရှိသလိုဖြစ်သွားတယ်။အဲ့နောက်အင်ဂျီဝတ်ပြီးဘာတခေါ်မှမမေးပဲလိုက်သွားတယ်။အန်တာရဲ့အိမ်ပတင်းကမီးရောင်လက်လက်ကိုအဖေးကနေလှမ်းမြင်ရတယ်။အဲ့ဒီမီးရောင်ဟာတစ်ခါတလေလင်းပြီးတစ်ခါတလေမှိန်နေ။အန်တာရဲ့မယားနဲ့ဘာသာဟာနှင်းတစ်ဖက်ဝဲကျနေတဲ့အတွက်လမ်းပြောက်သလိုဖြစ်နေတဲ့နေရာတစ်ပိုက်မှာအဲ့ဒီမီးရောင်စီကိုမှန်းပြီးသွားနေကြတယ်။အိမ်တကာဝကိုရောက်တဲ့အခါမှာဘာသာဟာစိတ်ရွှေရွှေအနှံ့ကိုရတယ်။အိမ်နောက်နှစ်ယောက်စလုံးအိမ်ထဲကိုဝင်ကြတယ်။အခန်းထဲမှာကလေးတယောက်ဟာမီးဖို့နားမှာမီးသွေးတွေဝါးစားနေတယ်။ကလေးမျက်နှာကပြာတွေမီးသွေးတွေပီချမ်းနေတဲ့အတွက်မျက်နှာတစ်ခုလုံးမဲနေတယ်။အမေကိုမြင်တဲ့အခါကလေးကမော့ကြည့်ပြီးရှည်တယ်။အဲ့ဒီအခါကျမှသွားဖြူဖြူဖွေးဖွေးတွေပေါ်လာတယ်။ဒီကလေးဟာအန်တာရဲ့သားအငယ်ပဲ။အန်တာဟာအိမ်အရဲမှာလဲလျောင်းနေတယ်။ညနာကလည်းဖြူပဲဖြူရောကြီးကိုကာရကလည်းရိုးပေါ်အေးတင်းနှစ်ဖူးကလည်းမောက်ပြီးပြောင်းချောနေတယ်ဟောက်ဝင်နေတဲ့မျက်လုံးအစုံနဲ့အကူဘာရာကိုကြည့်လိုက်တဲ့အခါဘာရာဟာဒူးတွေတောင်တဆက်ဆက်တုံလာတယ်အဲ့ဒီနောက်ကလေးမေးမှဝင်ထိုင်ပြီးရှိုက်ကြီးတငယ်ငိုပါတော့တယ်အဲ့ဒီနောက်ညီအကိုနှစ်ယောက်စကားပြောကြတယ်ရွှေနာကြီးကိုလေလံလူဆွဲတဲ့နေ့ကနေယနေ့အထိဝမ်းထဲမှာမျိုးသိပ်ထားခဲ့သမျှတွေကိုအန်ထုတ်ကြတယ်ဘာရာဟာကိုနဲ့မကွာထားလေးရှိတဲ့ရွှေကဲကိုထုတ်ပေးပြီးစကားလက်ဆတ်တက်လိုက်တယ်ညီကိုစကားပြောနေကြတာကိုကြည်ချင်းအဖြစ်နှစ်တော်ကြာအထင်မှားအမြင်မှားဖြစ်ပြီးအုံဘုံဆွေဆွေးခဲ့ကြတဲ့ညီကိုနှစ်ယောက်ဟာဒီနေ့မှတော့စိတ်ချမ်းသာကြီးချမ်းသာနေကြပြီလို့ထင်မြင်ယူဆနိုင်တယ်အန်တာဟာအားနည်းနေတဲ့အတွက်စကားများများမပြောနိုင်ဘူးဒါပေမဲ့ဘာသာဟာသူ့ညီနာကနေတဖွာမခွာပြုစုစောင့်ရှောက်ပြီးသားနေတော့တယ်တမနဲ့မှာတော့ကျွန်တော်နေကောင်းလာပါပြီလို့အိယာကနိုးလာတဲ့ညီအန်တာအကူဘာတာကိုပြောတယ်။အဲ့နောက်ကျွန်တော်နေကောင်းလာရင်အရင်တုန်းကလို့ကျွန်တော်တို့ညီအကိုအတူတူနေကြမယ်။ဘယ်တော့မှမခွဲဘူးနော်လို့ဆက်ပြောပြန်တယ်။ဒါပေမဲ့အဲ့နေ့မှာပဲညီအန်တာတည်ဆုံသွားရှာတယ်။အကူဘာတာဟာခင်မမုတ်ဆိုးမနဲ့တူကလေးကိုသူ့အိမ်မှာခေါ်ထားပြီးတသက်လုံးပြုစုလှုပ်ကြွေးတယ်။အန်တာမသေးခင်ညီကိုနှစ်ယောက်ပြောကြတဲ့စကားဟာအိမ်ထဲမှာကြာရှည်မနေဘူး။အပြင်ကိုရောက်ပြီးတရားလုံးနှံ့သွားတယ်။ရွာသူရွာသားတွေကအခုမှဇက်စုံတိပြီးဘာသာကိုစီးပေါ်ကြောပဲ့ပြန်ပြုတ်ပြီးကြီးညိုလာကြတယ်။ဒုက္ခနဲ့နေရပြီးမှဒုက္ခနဲ့ပြန်တွေ့ရသူလို့လည်းပြောတယ်။ကာလကြာမြင့်စွာတရက်တစ်ကြိမ်မှနေရပြီးမှနေရင်းကိုပြန်ရမလာသူလို့လည်းပြောကြတယ်။အားပေးစကားတွေလည်းပြောကြတယ်။စိတ်ညှိုးညိုးငယ်ငယ်နဲ့စိတ်ဆင်းရဲပြီးနေခဲ့ရတဲ့ဘာသာဟာအခုကြာမှရှင်လန်းအတက်ပြီးဘဝတက်ကိုပြန်ရလာတဲ့ကဲ့သို့ဖြစ်လာတော့တယ်